Welcome to our show, Ask Your Doctor. I'm your host, Shivani Raj. For today's show, we have Dr. Damodar Garu, who is an MD in internal medicine. So without any further delay, let us continue our topic. So this episode is continuation of our previous episode, where we were talking about acute liver failure. So today we're going to be talking about fatty liver, and we're also going to get into some of the diagnosis. So without any further delay, let us welcome Damodar Garu onto our show. Welcome back, doctor. I hope you're doing well. Hi, Shivani. Thank you so much. And I'm doing great. I'm off today. So relaxed. Damodar Garu, last time we kind of had a discussion about the acute liver failure, and maybe you even explain everything anatomically about the liver, and we were also talking about some preventions. So, but we did not get into the, you know, effects that fatty liver can have. So let's get into some of the most common diseases so that, you know, the viewers can, you know, get an idea about what kind of issues can one have. Alcohol causing liver disease. You know, especially the amount of alcohol and the kind of alcohol, as well as the, you know, the type of alcohol. And then we ran out of time. So basically, the message is, I mean, like alcohol used to be the commonest and the most common cause of alcoholic liver disease, which is cirrhosis of liver in the past, okay? But today, actually, the most common cause is actually not alcohol, it is fatty liver, okay? So fatty liver means it used to be called NASH, non-alcoholic steatohepatitis. You know, the terminology, medical terminology, you know, the faculties, and you know, they keep changing now. Now they change to metabolic alcoholic liver steatosis. But, you know, that's medical person's issue. But for our population, mana prajalaki, fatty liver, okay? Fatty liver, well, like simplify it, the mana, you know. ఫ్యాట్ అక్యుములేట్ అవుతుందండి, సింపుల్గా చెప్పాలంటే లివర్లో. సో లివర్ సెల్స్తో పాటు ఫ్యాట్ అక్యుములేట్ అయ్యి ఫ్యాటీ లివర్ ఫామ్ అవుతుంది. ఫ్యాటీ లివర్ ఫామ్ అయితే ఏమవుతుందంటే తర్వాత స్లోగా యూనో ఫైబ్రోసిస్ అయిపోతుంది. ఫైబ్రోసిస్ అయిపోయి ఏమవుతుందంటే సేమ్ లైక్ ఆల్కహాలిక్ లివర్ డిసీజ్ లాగా వాళ్ళు దే గోయింగ్ టు సిరోసిస్ ఆఫ్ లివర్. సో వన్స్ సిరోసిస్ లివర్ స్టార్ట్ అయిందంటే then it's all the same thing, like you know, manam discuss chesinamada alcohol and other causes of liver disease and liver failure. So you know, when it reaches to cirrhosis, then the symptoms we discuss, the you know, the diagnosis we discussed, and the treatment, it's all the same, okay? So but when you come to the etiology, you know, and the diagnosis is the most important. Treatment is pretty much the same, okay? So ikkada manamu focus cheyalsindi endante mana prajalaki fatty liver anedi eppudu start avutundante age, you know, middle age lo start avutadi, okay? Unless kontha mandiki genetic vere liver disease, you know, congenital issues, enzyme deficiency, that's very small proportion, but the large proportion middle age la basically eppudu start avutundante sugar andi Shivani garu, diabetes is the most common health, you know, disease. Diabetes unna vallu lopala sugar control proper ga lekapothe they start accumulating fat in the liver, okay? Tarvata the next common thing endante cholesterol, right? కొలెస్ట్రాల్, హై కొలెస్ట్రాల్ ఉన్న వల్ల కూడా యూనో ఫ్యాట్ అక్యుములేట్ అవుతుంది లివర్లో, దెన్ దే కెన్ డెవలప్ ఇన్ టు ఫ్యాటీ లివర్. అండ్ ద అదర్ మోస్ట్ కామన్ ఫర్ మోస్ట్ ఆఫ్ ద కామన్ డిసీజ్ ఈజ్ ఒబిసిటీ, రైట్? ఓవర్ వెయిట్, ఒబిసిటీ ఉన్న వాళ్ళలో కూడా యూనో మెటబోలిక్ సిండ్రోమ్ అంటారు, ఓకే?
సో వాళ్ళ లోపల కూడా ఇన్సులిన్ రెసిస్టెన్స్ ఉంటుంది, విచ్ కెన్ కాజ్ డయాబెటీస్, ఇట్స్ ఆల్ ద సర్కిల్. సో వాళ్ళ లోపల కూడా ఇదవుతుంది. ఇంకా వేరే కామన్ మనం సిస్టిక్ ఫైబ్రోసిస్, యూనో సో మెనీ అదర్ డిసీజెస్ వి డిస్కస్, యూనో సో అవి స్మాల్ ప్రపోర్షన్ వాళ్ళ లోపల కూడా రావచ్చు. సో ఇక్కడ మెటబోలిక్ యూనో నాన్ ఆల్కహాలిక్ స్టేటోహెపటైటిస్ అంటే ఇప్పుడు మన వాళ్ళు చాలా మటుకు కొంతమంది హెల్తీ హ్యాబిట్స్ తోటి ఉంటారు, బట్ దే ఆర్ సర్ప్రైజ్ అంటే అరే నేను తాగలేదు, నేను నాకు బ్యాడ్ హ్యాబిట్స్ లేవు, నాకెట్లా వచ్చింది సిరోసిస్ ఆఫ్ లివర్. సిరోసిస్ అంటే యూనో ఇట్స్ కైండ్ ఆఫ్ యూనో లివర్ డిసీజ్ విచ్ కెన్ లీడ్ టు ఆల్ ద అక్యూట్ లివర్ ఫెయిల్యూర్ అండ్ ఆల్ దోస్ కాంప్లికేషన్ విచ్ వి డిస్కస్. సో ఇక్కడ మనం మన ప్రజలకు చెప్పాల్సింది ఏంటంటే ఆల్కహాల్ తాగకపోయినా అని మనకు సిరోసిస్ రావచ్చు, ఎస్పెషల్లీ ఇప్పుడు కామనెస్ట్. ఇప్పుడు ఈ బర్గర్లు ఇవన్నీ అంతా వెస్ట్రన్ డైట్ వచ్చినాయి కదండి ఇండియాలో కూడా. సో ఇండియాలో కూడా ఇప్పుడు కరెంట్ సిచ్యువేషన్లో ఇండియాలో కూడా నేను ఫ్యాటీ లివర్ వలన ఇట్ ఈస్ బికమింగ్ నేను లివర్ ఫెయిల్యూర్ సిరోసిస్ కామన్ అవుతుంది చాలా మందికి. సో ఇక్కడ ఏజ్ గ్రూప్లలో ఎట్లుంటుంది అంటే 10 to 40 ఇయర్స్ తర్వాత ఇంకెక్కువ ఉంటుంది రిస్క్. సో ఇప్పుడు మనం డిస్కస్ చేయాల్సింది ఏంటంటే మనకు మన ప్రజలకు చెప్పాల్సింది దీన్ని ఎట్లా మనము ప్రివెంట్ చేయాలి, ఒకవేళ ప్రివెంట్ చేయలేకపోతే మనం ఎట్లా దీని నుంచి బయటపడాలి, రైట్? బయటపడాలంటే ఇప్పుడు ఫ్యాటీ లివర్ వచ్చిన తర్వాత సిరోసిస్ కానీకి టైం పడుతుంది. ఆ టైంలో మనం ఏం చేస్తే లివర్ ఫెయిల్యూర్ రాకుండా ఎక్కువ రోజులు బతకగలుగుతాము అనేది ఇంపార్టెంట్. మనకు కావాల్సిన పాయింట్ మనదంతా ప్రివెంటివ్ కేర్ కదా, రైట్? సో ఇక్కడ ఇటియాలజీ మనం డిస్కస్ చేసినాం కాజెస్, రైట్? సో ఇప్పుడు ప్రజెంటేషన్ సేమ్ ఉంటుంది, అట్లే ఉంటుంది అన్నట్టు. ఏమవుతుంది సిరోసిస్ లా అంతే ఇక జాండీస్ ఎలో డిస్కలరేషన్ అయిపోతుంది, తర్వాత నాజియా వామిటింగ్ ఫ్యాటీ యూనో అసైటిస్ డెవలప్ అవుతుంది, ఫ్లూయిడ్ అక్యుములేషన్, బ్లీడింగ్ స్టార్ట్ అవుతుంది, వెరిసెస్ ఇవన్నీ కామన్ అన్నట్టు. ఇక్కడ మనము డయాగ్నోస్టిక్ ఆస్పెక్ట్స్లో ఇప్పుడు మనం జనరల్ పబ్లిక్ చెప్పాల్సింది ఏంటంటే అవేర్నెస్. ఇప్పుడు మనము వన్స్ నేను ఆల్వేజ్ చెప్తా 30+ ఇయర్స్ తర్వాత మెయిన్ థింగ్ కొలెస్ట్రాల్, బ్లడ్ ప్రెషర్, ఫాస్టింగ్ బ్లడ్ షుగర్, ఈ మూడు ఇంపార్టెంట్. 30 ఇయర్స్ తర్వాత ఇది చేయించుకున్న తర్వాత లెట్స్ సే సంబడి హ్యాస్ డయాబెటీస్, సంబడి హ్యాస్ హై కొలెస్ట్రాల్, వాళ్ళకు ఇంపార్టెంట్ ఏంటంటే ఓకే నెక్స్ట్ థింగ్ ఈజ్ లివర్ డిసీజ్, రైట్? సో మన టాపిక్ ఫ్యాటీ లివర్ కాబట్టి మనం ఏం చేయాలంటే లివర్ ఎంజైమ్స్ చేయించుకోవాలి. లివర్ ఎంజైమ్స్ ఏమున్నాయి? బిలిరూబిన్, ఏఎస్టీ, ఏఎల్టీ, రైట్? ట్రాన్స్ అమైనేజ్ అంటాం మనం, ఓకే? అవి కొంచెం ఎలివేటెడ్ ఉన్నాయి అనుకోండి, అప్పుడు మనం అలర్ట్ అయిపోవాలి, అబో మనకి ఎందుకు ఎలివేటెడ్ ఉన్నాయని. సో మనము ఎప్పుడు ఏం చేయాలి, మన డాక్టర్ పంపిస్తే లివర్ స్పెషలిస్ట్ దగ్గర పోవాలి, ఓకే? లివర్ స్పెషలిస్ట్ చూసుకుంటాడు ఆడికెళ్ళి. ఆడికెళ్ళి ఏంటంటే ఫస్ట్ మనం సోనోగ్రామ్ చేస్తాము, సోనోగ్రామ్లో తెలిసిపోతుంది ఫ్యాట్ చేంజెస్ ఉన్నాయా లేదా. దీంట్లో ఏంటంటే చాలా వచ్చినాయి, ఫైబ్రో స్కాన్ అని కూడా వచ్చింది అన్నట్టు, ఓకే? సో ఇప్పుడు ఏమవుతుంది, దీంట్లో గ్రేడింగ్ ఉంది. ఏ గ్రేడింగ్ అంటే మనము సో మెనీ వెరైటీస్ ఆఫ్ స్కోర్స్ ఉంటాయి ఇక్కడ, అవి మన వాళ్ళకి అవసరం లేదు. అంటే ఇక నేను మెల్డ్ స్కోర్ అంటారు, తర్వాత సోఫా అంటారు, తర్వాత యూనో దే సో మెనీ అదర్ స్టాఫ్ వేర్ యూ కెన్ గ్రేడ్. గ్రేడ్ అంటే ఫైబ్రోసిస్లో కూడా ఇప్పుడు ఫ్యాటీ లివర్లో కూడా ఏముంటుంది అంటే గ్రేడ్ 1 ఉంటుంది, గ్రేడ్ 2 ఉంటుంది, గ్రేడ్ 3 ఉంటుంది, గ్రేడ్ 4 ఉంటుంది. ఇది ఎందుకు గ్రేడింగ్ చేస్తారు అంటే సివియరిటీ, ఇప్పుడు సివియరిటీ గ్రేడ్ 2 తర్వాత రిస్క్ ఎక్కువ ఉంటుంది, రిస్క్ సిరోసిస్ ఎక్కువ ఉంటుంది. మనం ఫోకస్ ఫ్యాటీ లివర్ వచ్చింది, గ్రేడ్ 1 ఉంది, గ్రేడ్ 2 ఉంది, అప్పుడు మనం ఏం చేయాలి ఇంపార్టెంట్. ఎందుకంటే అది మనం అప్పుడు కేర్ఫుల్గా డీల్ చేస్తే మనము సిరోసిస్ లివర్ ఫెయిల్యూర్ పోకుండా ఆపగలుగుతాం, రైట్? సో మన ఫోకస్ అది అన్నట్టు. సో అందుకని సో ఇక్కడ ఏంటంటే అవేర్నెస్, ఎడ్యుకేషన్ ఇంపార్టెంట్. మనకు 35 ఇయర్ ఓల్డ్ ఉన్నాడు
నేను పాపం ఏం హ్యాబిట్స్ లేవు, సిన్సియర్ గా ఫ్యామిలీ గా పిల్లలు ఉన్నారు, జాబ్ పోతాడు వస్తాడు, నేను టైం లేదు ఎక్సర్సైజ్ చేయడానికి, బట్ యూనో స్క్రీనింగ్ వేయండు, బీపీ హై ఉంది, షుగర్ హై ఉంది, ఎందుకంటే కంప్యూటర్ మీద కూర్చుంటుండు, నేను వెయిట్ గెయిన్ అయ్యిండు, పాపం నేను ఫ్యామిలీ కోసం కష్టపడుతుండు, రైట్, సో టైం లేదు ఎక్సర్సైజ్ చేయడానికి, సో పోయింది స్క్రీనింగ్ కి, అప్పుడు లివర్ కొంచెం ఎలివేటెడ్ ఉన్నాయి, అప్పుడు ఏం చేయాలంట, మనం జస్ట్ గో టు లివర్ స్పెషలిస్ట్ అండ్ గెట్ ద ఫైబ్రో స్కాన్ ఆర్ అల్ట్రాసౌండ్ అండ్ దెన్ యూనో బేసికలీ లైఫ్ స్టైల్ మాడిఫికేషన్ అండి. శివాని గారు, లైఫ్ స్టైల్ మాడిఫికేషన్ ఈజ్ ద మోస్ట్ ఇంపార్టెంట్ థింగ్. సో ఇక్కడ ఏంటంటే మనం జనరల్ గా పబ్లిక్ ఎందుకు చెప్తున్నాం ఏదంటే, నువ్వు చూపించుకోకుంటే నీకు లోపల ఏముంది ఎట్లా తెలుస్తుందండి శివాని? మనకు 30+ అయినాక ఒకసారి పోయి బ్లడ్ ప్రెషర్ చెక్ చేయించుకోవాలి, షుగర్ చెక్ చేయించుకోవాలి, కొలెస్ట్రాల్ చెక్ చేయించుకోవాలి, తర్వాత లివర్ ఎంజామ్స్ ఇవన్నీ చూపించుకొని మనకు అన్ఫార్చునేట్లీ సరే మనం ఫ్యామిలీ కోసం యూనో వేరియస్ గోల్స్ కోసము టైప్ ఏ పర్సనాలిటీస్ ఉంటారు, యూనో దే వాంట్ టు ఫోకస్ ఆన్ యూనో కెరియర్ దెన్ ఇగ్నోర్ అదర్ ఇష్యూస్ విచ్ ఇస్ ఓకే, బట్ వెన్ యూ నో దాట్ యూ హ్యావ్ ఫ్యాటీ లివర్ సో వీ హ్యావ్ టు గ్రేడ్ ఇట్ గ్రేడ్ 1, గ్రేడ్ 2, గ్రేడ్ 3, గ్రేడ్ 4. సో లెట్స్ సే గ్రేడ్ 1 ఉంది, ఫ్యాటీ లివర్ ఉంది, అప్పుడు ఏం చేయాలంటే దెన్ వీ హ్యావ్ టు స్టార్ట్ హౌ టు ప్రివెంట్ ఫర్దర్ ప్రోగ్రెషన్ ఆఫ్ ద డిసీజ్, రైట్? సో హౌ వీ కెన్ స్టాప్ ఇట్ అండ్ యునో ఎస్కేప్ గోయింగ్ టు లివర్ ఫెయిల్యూర్ అండ్ డైయింగ్ ఇన్ ఫ్యూ ఇయర్స్, రైట్? అక్కడ మనం ఏం చేయాలంటే మనం ఫైబ్రో స్కాన్ చేయించుకున్న తర్వాత మన గ్రేడింగ్ తర్వాత అప్పుడు మనకేంటంటే ఫస్ట్ థింగ్ చేయాల్సింది ఏంటంటే, నేను ఎప్పుడు చెప్తాను కదా మెడికేషన్స్కి ముందు మనం వేరే ట్రై చేయాలి, రైట్? ట్రై చేసి కాలేదు అనుకో అప్పుడు మనము ట్రీట్మెంట్కి పోవాలి, తప్పదు, రైట్? సో అందుకనే ఇక్కడ నేను చెప్పేది ఏంటంటే ఫస్ట్ మోస్ట్ ఇంపార్టెంట్ థింగ్ లైఫ్ స్టైల్లోకి వెళ్ళిపోవాలి. ఓకే సరే, ఇప్పుడు లెట్స్ సే మనకు బిఎంఐ 35 ఉంది బాబుకి, 35 బాబుకి, రైట్? ఆ బిఎంఐ మనం ఏం చేయాలి? మోస్ట్ ఇంపార్టెంట్ ట్రీట్మెంట్ ఫర్ ఫ్యాటీ లివర్ ఈజ్ వెయిట్ లాస్ అండి ఇవన్నీ గారు. ఓకే, వెయిట్ లాస్ 5-7% ఆఫ్ ద వెయిట్ లాస్ ఈజ్ రికమెండెడ్ అంటే అప్పుడు మనం ఏం చేయాలి? బేసికలీ ఎవ్రీ వీక్ మన దగ్గర పౌండ్స్ కిలోలు కదా, ఎవ్రీ వీక్ ఒక 0.5-1 kg తగ్గాలి, రైట్? సో అట్లా తగ్గితే 5-7% ఆఫ్ ద వెయిట్ లాస్ కనుక నువ్వు చేస్తే ఆటోమేటిక్గా నీ లివర్ ఎంజామ్స్ బెటర్ అయితే నీ ఫైబ్రోసిస్ ఫ్యాటీ లివర్ కంట్రోల్కు అంటే మొత్తం రివర్స్ కాదు కానీ ప్రోగ్రెషన్ కాకుండా ఆగుతుంది, రైట్? అది ఒకటి మోస్ట్ ఇంపార్టెంట్. సరే అది కాలేదు, ఫెయిల్ అయినాం, 6 months ట్రై చేసినాం వెయిట్ లాస్ కాలేదు, ఐమీన్ లైక్ సమ్ పీపుల్ ట్రై బట్ ఇట్స్ డిఫరెంట్ డిఫికల్ట్ టాస్క్ కదా, అప్పుడు మనం ఏం చేయాలి అనేది ఇంపార్టెంట్. మనం ఏం చేయాలంటే దీంట్లో ఫైబ్రోసిస్లో మీకు షుగర్ అంటే డయాబెటీస్ ఉందా లేదా కూడా ఇంపార్టెంట్ అన్నట్టు. డయాబెటీస్ ఉన్న వాళ్ళకి సెకండ్ కామన్ ప్రాబ్లం ఫ్యాటీ లివర్, సో వాళ్ళకి ట్రీట్మెంట్ డిఫరెంట్, రైట్? కానీ మీరు ఓన్లీ ఓవర్ వెయిట్ ఉన్నారు, ఫ్యాటీ లివర్ వచ్చింది, ఫ్యామిలీ హిస్టరీ ఉంది, సరే మీ జీన్స్ అట్లా ఉన్నాయి అనుకుందాం, లెట్స్ సే, సో అప్పుడు ట్రీట్మెంట్ డిఫరెంట్ అన్నట్టు, రైట్? సో లెట్స్ సే ఇప్పుడు 35-year-old బాబు మనోడు ఉన్నాడు, మంచి బాలుడు, ఫ్యామిలీ కోసం కష్టపడుతుంది కానీ ఎక్సర్సైజ్ టైం లేదు, లెట్స్ సే లెట్స్ పుట్ ఇట్ లైక్ దట్, సరే ఫ్యాటీ లివర్ డెవలప్ అవుతుందని భయపడుతుండు, అతనికి షుగర్ లేదు, ఆయన ఏం చేయాలి? వెయిట్ లాస్ చేయాలి. వెయిట్ లాస్ ఒకవేళ కాలేదనుకోండి, కొలెస్ట్రాల్ ఎక్కువ ఉంది అనుకోండి, కొలెస్ట్రాల్ మెడికేషన్ తీసుకోవాలి, డైట్ కంట్రోల్ చేయాలి, తర్వాత ఎక్సర్సైజ్ చేయాలి, తర్వాత ఇవి కాలేదనుకోండి ఇంకా డైట్లలో కూడా ఇప్పుడు మీరు కాఫీ తాగుతుంది కదా, రైట్? కాఫీ కూడా ఇట్ హెల్ప్స్. తర్వాత వైటమిన్ ఈ అప్రూవ్ అయిందండి శివాని గారు, ఇట్స్ వెరీ ఇంపార్టెంట్ పాయింట్. వైటమిన్ ఈ
షుగర్ లేని వాళ్ళకి విటమిన్ ఈ 800 యూనిట్స్ పర్ డే ఈజ్ అప్రూవ్డ్ అండ్ ఈజ్ వెరీ హెల్ప్ఫుల్. ఇక్కడ వన్ అనదర్ థింగ్ ఐ వాంట్ టు ఆల్వేస్ టెల్ ఈజ్ ఏ టాబ్లెట్స్ కైనా అని సైడ్ ఎఫెక్ట్స్ ఉంటాయి అని శివాని గారు. విటమిన్స్ అయి కావచ్చు కానీ విటమిన్స్ కూడా సైడ్ ఎఫెక్ట్స్ ఉంటాయి. మీరు ఎక్కువ విటమిన్స్ తీసుకుంటే కూడా సైడ్ ఎఫెక్ట్స్ ఉంటాయి. అందుకని విటమిన్ ఈలో కూడా సైడ్ ఎఫెక్ట్స్ ఉంటాయి. కానీ షుగర్ లేని వాళ్లకు విటమిన్ ఏ విటమిన్ ఈ తీసుకుంటే ప్రోగ్రెషన్ ఆఫ్ ద లివర్ డిసీజ్ తక్కువ ఉంటుందని తెలిసింది. ఓకే, అది మన జనాలకి ఇంపార్టెంట్, రైట్? షుగర్ లేని వాళ్ళకి, రైట్? అండ్ ఆల్సో కాఫీ, కాఫీ ఈజ్ వెరీ ఇంపార్టెంట్. సో కాఫీ తాగండి, 2-3 కప్స్, మ్యాక్సిమం 4 కప్స్ తాగండి. ఓకే, సో అది వన్ ఇంపార్టెంట్ పాయింట్ ఫర్ అవర్ యునో సిన్సియర్ బాయ్ హూ ఇస్ యునో వర్కింగ్ హార్డ్ ఫర్ ద ఫ్యామిలీ బట్ అనేబుల్ టు ఎక్సర్సైజ్ అండ్ యునో డెవలపింగ్ హెల్త్ ఇష్యూస్, రైట్? నెక్స్ట్ సెకండ్ థింగ్ ఈజ్ అనదర్ సెటప్. మన యూనో జీన్స్ వీ కెనాట్ చూస్ అని నేను అంటాను కదా, మనవాడికి పాపం డయాబెటీస్ వచ్చింది ఫ్యామిలీలో, అమ్మకి ఉంది డయాబెటీస్, మామకి ఉంది డయాబెటీస్, మనవాడికి వచ్చింది, దానివల్ల ఫ్యాటీ లివర్ వచ్చింది, లెట్స్ పుట్ ఇట్ లైక్ దాట్, రైట్? సో అప్పుడు మనం ఏం చేయాలంటే మెడికేషన్స్ ఉన్నాయి. మెట్ఫార్మిన్ ఉంది, మెట్ఫార్మిన్ ఈజ్ ఓల్డ్ డ్రగ్, మన జమానాకి వెళ్ళింది అది. మెట్ఫార్మిన్ అంటే గ్లూకోఫాజెన్, అది తీసుకోవాలి. తర్వాత కొలెస్ట్రాల్ కంట్రోల్ చేయాలి, షుగర్ కంట్రోల్ చేయాలి. సో ఇవన్నీ కాకపోతే వెయిట్ లాస్ మెడికేషన్లు ఇప్పుడు అప్రూవ్ అయినాయి. రీసెంట్గా ఎఫ్డిఏ ఒక మంచి థైరాయిడ్ యాంటాగోనిస్ట్, నాకు పేరు గుర్తు రావట్లేదు కదా, అది కూడా అప్రూవ్ అయింది. సో దే కెన్ యూస్ దట్ వన్ ఆల్సో, ఆర్తో స్టార్ట్ అవుతుంది. సో అది ఇంపార్టెంట్ అన్నట్టు. ఇప్పుడు ఇది సెకండ్ సినారియో. దెన్ థర్డ్ సినారియో, ఇఫ్ యూ గో టు పీపుల్ యూనో హూ డోంట్ హ్యావ్ డయాబెటీస్, హూ డోంట్ హ్యావ్ యూనో ఓవర్ వెయిట్, హూ డోంట్ హ్యావ్ ఎనీథింగ్ యాక్చువల్లీ, బట్ స్టిల్ తాగరు తినరు కానీ వాళ్ళకి వచ్చింది ఫ్యాటీ లివర్, ఏం చేస్తాము? యూనో అంతే కదా, యూనో జీన్స్ ఆడ మనం ఏం చేయలేము. వాళ్ళకి వచ్చింది జెనెటికల్లీ కుడ్ బి యూనో ఐరన్ ఓవర్లోడ్ తో కూడా వస్తుంది. యూనో పీపుల్ హూ హ్యావ్ ఐరన్ ఓవర్లోడ్, హెమటోక్రెమటోసిస్ అట్లాంటి వాళ్ళల్లో కూడా కొంతమందికి రీజన్. మనం యూనో ఇప్పుడు మనం ఎంత సైన్స్ ఎంత డెవలప్ అయినా అని శివాని గారు, ఇంకా కూడా మన తెలుగుని ఎంతో ఉంది కదా, కొన్నిసార్లు మనం ఏం చెప్పలేము ఎందుకు వచ్చిందా అనేది కూడా. ఇంకా వేరే మనం యూనో కంటిన్యూస్ ఆన్ గోయింగ్ లెర్నింగ్ ప్రాసెస్ లో విల్ ఫైండ్ అవుట్. సో అందుకని అట్లాంటి వాళ్ళకి యూ హావ్ టు స్టార్ట్ యూనో ఏబిసి, మనం డిస్కస్ చేసినట్టుగా లైక్ ఎందుకు వచ్చింది, ఏంది ప్రివెన్షన్ ఏంది, సో అట్లా వెళ్ళిపోవాలి. సో అది వెరీ మైనర్ ప్రపోర్షన్ కాబట్టి దాని గురించి ఎక్కువ మనం యూనో జనరల్ పబ్లిక్ ని వర్రీ చేయాల్సిన అవసరం లేదు, రైట్? సో ఇది అన్నట్టు ట్రీట్మెంట్ ఆస్పెక్ట్స్ అండ్ యూనో హౌ టు కంట్రోల్ ద ఫ్యాటీ లివర్. ఇప్పుడు ఫ్యాటీ లివర్ సరే అంత చేసినాము, అన్ని చేసినాము అయినా అని కిస్మత్ బాగాలేదు, యూనో ఏం చేస్తాం, అయిపోయింది, స్టేజ్ 4కి వచ్చింది, సిరోసిస్కి వచ్చినాము, ఇప్పుడు ఏం చేయాలి, మరి సిరోసిస్లో అయ్యో మరి బ్లీడింగ్ వస్తుంది, చచ్చిపోతాము అనే భయం ఉంటుంది కదా. వాళ్ళకి ఏంటంటే ఇంకా లివర్ ట్రాన్స్ప్లాంట్ పోవాలి. లివర్ ట్రాన్స్ప్లాంట్ పోవాలంటే కూడా గైడ్ లైన్స్ ఉన్నాయి, దాంట్లో మెల్ స్కోర్ అని, సోఫా స్కోర్ అని. సో ఇప్పుడు ఏంటంటే 10 ఇయర్స్ లోపల ఉన్నోళ్ళు, 40 ఇయర్స్ లోపల ఉన్నోళ్ళు, 40 ఇయర్స్ పైన ఉన్నోళ్ళకి ప్రోగ్నోసిస్ బాగుంటుంది. సో మిగతా వాళ్ళకి మనం ఇక్కడ అమెరికాలో ఎట్టుంటుంది అంటే లివర్ ట్రాన్స్ప్లాంట్ అంటే వెయిటింగ్ లిస్ట్ ఉంటుంది అండి శివాని గారు, అందరికి లివర్ ఇయర్. ఎందుకంటే ఇప్పుడు వాడు డ్రగ్ అడిక్ట్ ఉన్నాడు, తర్వాత కొంతమంది ఇమ్యూనో సప్రెంట్స్ మీద ఉన్నారు, ప్లస్ మెల్డ్ స్కోర్ అని అంటారు, దాంట్లో హై మెల్డ్ స్కోర్ ఉన్నది, వాళ్ళకి ఇచ్చిన ఏం ఫైదా, చచ్చిపోతారు బాబు, మళ్ళీ అదే పని అట్లే ఉంటుంది కదా. అందుకని ఇక్కడ కొంచెం క్రైటీరియా ఉంది, ఆ క్రైటీరియా ప్రకారము లివర్ ఇస్తారు. ఎందుకంటే యూనో లివర్ ఇచ్చినా అని మళ్ళీ ఇమ్యూనో సప్రెంట్స్ తీసుకోవాలి కదా, ఎందుకంటే ఫారెన్ లివర్ కదా, ఫారెన్ బాడీ కాబట్టి. సో
సో వెరీ ఇంపార్టెంట్ క్రైటీరియా ఉంటాయి అన్నట్టు. సో బేసికల్ ఏంటంటే యూ హావ్ టు కైండ్ ఆఫ్ లుక్ ఫర్ దాట్, యూ హావ్ టు యునో యూజ్ ఆల్ ద రిసోర్సెస్ అండ్ హోప్ యునో యూ గెట్ ఎ లివర్, హెల్తీ లివర్. ఇట్ ఆల్ డిపెండ్స్ అగైన్ ఆల్సో యువర్ లక్ అండ్ ఫార్చ్యూన్. సో ఇది అన్నట్టు మనం అన్ని చేసినా కానీ ఫైనల్ ఆప్షన్కి ఎప్పుడు ప్రిపేర్ ఉండాలి. మనం ఎంత చేసినా కానీ ఫైనల్ అల్టిమేట్ యూనో ఇట్స్ ఆల్ అప్ టు ద యూనో కైండ్ ఆఫ్ లార్డ్ కదా యూనో. సో ఆబ్వియస్లీ యూ హ్యావ్ టు బి రెడీ టు ఫేస్ దట్ ఆల్సో. సో దిస్ ఈస్ ఆల్ యూనో లైఫ్ స్పాన్ యూనో 75 to 80 ఇండియన్ స్టాండర్డ్స్ ఆర్ ఈవెన్ లెస్ దెన్ దాట్. బట్ టు లివ్ టు దాట్ స్టేజ్ యూనో యూ హ్యావ్ టు బి స్మార్ట్ ఎనఫ్ అండ్ లర్న్ అండ్ యూనో టేక్ అడ్వైస్ ఫ్రమ్ ద రైట్ పీపుల్. సో ఇక్కడ ఇక లివర్ ఫెయిల్యూర్ లో ఇంకా వేరే కాజెస్ పోవాలి అంటే ఇంకా ఉన్నాయి చాలా. ఇప్పుడు మన పారాసెటమాల్ చాలా మటుకు పారాసెటమాల్ కామన్ యూజ్ చేస్తారు మన వాళ్ళు. బట్ ఒక స్టేజ్ తర్వాత డోస్ ఎక్కువైతే అది కూడా లివర్ ప్రాబ్లం అవుతుంది. కొంతమంది ఇక్కడ టైలనాల్ ఓవర్ డోస్ అంటారు నేను. సో టైలనాల్ వేసేసుకుంటే కూడా లివర్ డ్యామేజ్ అవుతుంది. బట్ దే కెన్ ఆల్సో గెట్ లివర్ ట్రాన్స్ప్లాంట్ ఇఫ్ ఇట్ ఈస్ నాట్ రికవరబుల్. ఇక్కడ ఇంకోటి ఏంటంటే ఇప్పుడు ఏజ్ గ్రూప్ 10 to 40 ఎందుకని అంటే దాంట్లో కొంతమందిని మనం లివర్ ట్రాన్స్ప్లాంట్ చేయకుండా దే కెన్ రికవర్. నాట్ టాకింగ్ అబౌట్ ఆల్కహాల్, యూ టాకింగ్ అబౌట్ ద నాన్ ఆల్కహాలిక్ స్టఫ్ కాబట్టి. సో ఇర్రివర్సిబుల్ ఉన్న వాళ్ళకి అవసరం లేదు లివర్ ట్రాన్స్ప్లాంటేషన్. సో దీస్ ఆర్ ఇంపార్టెంట్ ఆస్పెక్ట్స్ అన్నట్టు. Yes, doctor, is it true that men are more prone to these kind of liver diseases and women are less prone? I mean, what are your inputs on this, Anip? Women ki ekko risk untadi ante vallu men taaginanta taagute women ki ekko you know liver disease endukante stomach la lot of times alcohol get absorbed in stomach. అండ్ యూనో స్టమక్ ఉమెన్ లో జనరల్ గా స్మాల్ ఉంటుంది కాబట్టి ఇట్ కెన్ బైపాస్ స్టమక్ అండ్ గో టు లివర్ కదా. సో అదొక రీజన్. తర్వాత ఉమెన్ లో లివర్ డిసీజ్ తక్కువ అంటే ఆల్కహాలిక్ వైజ్ ఐ కెన్ అగ్రీ, బట్ నాన్ ఆల్కహాలిక్ లివర్ డిసీజ్ అయితే ఉమెన్ ఆర్ ఆల్సో ఈక్వల్లీ you know affected because of the you know the reasons you know causes like you know so andukani so I think women are equally affected also. It is not alcoholic liver disease, so they have to be even more careful in terms of alcohol you know and also obesity would I think common kada women la you know. సో ఇన్యాక్టివిటీ కూడా కొంచెం కామన్ అయ్యా పాపం ఎక్కువ మోర్ వర్కింగ్ ఎట్ హోమ్ అండ్ సెడెంటరీ లైఫ్ స్టైల్ కదా. సో అందుకని సో దే హ్యావ్ టు బి మోర్ కేర్ఫుల్ అన్నట్టు. ప్లస్ డయాబెటీస్ కూడా కామన్ ఉంది కదా, ఎస్పెషల్లీ ఇండియాలో. ఇప్పుడు నేను డయటరీ ప్యాటర్న్ చేంజ్ అయిపోయింది కదా ఇష్వాణి గారు నేను. సో అందుకని ఇంపార్టెంట్ కొలెస్ట్రాల్, డయాబెటీస్, ఓవర్ వెయిట్, యూనో ఒబిసిటీ. So they have to be equally cautious and careful. ఎందుకంటే ఆల్కహాల్ వైజ్ మన వాళ్ళు ఎక్కువ తాగరు కాబట్టి పర్లేదు. బట్ నౌ కామన్ కాజ్ న్యాష్ అంటే నాన్ ఆల్కహాలిక్ స్టేట్ హెపటైటిస్ అండ్ కాబట్టి వాళ్ళు కూడా ఈక్వల్లీ కేర్ఫుల్ ఉండాలి. Doctor, finally, is there anything that you want to say to the viewers about, you know, in what ways వాళ్ళు వాళ్ళ లివర్ ని దే కెన్ టేక్ కేర్ అండ్ ఆల్సో అన్ఫార్చునేట్లీ నౌ ద ఫుడ్ అండ్ ఎవ్రీథింగ్ ఇస్ నాట్ గ్రేట్ అండ్ యు నో ఆల్రెడీ వి ఆర్ ప్రోన్ టు మెనీ డిసీజెస్ బట్ ఐ ఫీల్ లైక్ లివర్ హ్యారీ డిసీజ్ ఇస్ సంథింగ్ దట్ యూ కెన్ కంట్రోల్ బై చేంజింగ్ లైఫ్ స్టైల్ హ్యాబిట్స్ ఆబ్వియస్లీ. శివాణి గారు వైరల్ హెపటైటిస్ మీరేనే ఉంటారు. హెపటైటిస్ ఏ బి సి డి ఈ ఉన్నాయి రైట్. సో వైరల్ హెపటైటిస్ ఏ అంటే మన దగ్గర పసకలు అంటారు కదా, పసకలు వస్తుంది, జాండీస్ వస్తుంది, దెన్ దే హ్యావ్ టు స్టే హోమ్ అంటిల్ దే రికవర్ అండ్ యూనో. సో ఇట్ ఈక్వలీ కాజెస్ యూనో లివర్
inflammation and all that stuff, but it is gone. Then hepatitis A is most commonly ఎట్లొస్తుంది అంటే ఫీకో ఓవరాల్ అంటే ఫుడ్ వాటర్ యూనో అన్హైజీనిక్ వాటర్ ప్లస్ వేరే టోల్ ఇప్పుడు చైలు కడుక్కోరు కొంతమంది యూనో పోతారు బాత్రూమ్ పోతారు చైలు కడుక్కోరు వచ్చి షేక్ హ్యాండ్ ఇస్తారు అయిపోయా మీకు వస్తుంది సో హైజీన్ లేకపోతే వస్తుంది అందుకనే హైజీన్ ఇంపార్టెంట్ అది హెపటైటిస్ ఏ వచ్చేదంతా ఫుడ్ ఓవరాల్ సో అదొకటి ఇంపార్టెంట్ అట్లా ఇప్పుడు ఆల్రెడీ మన వాళ్ళకి లివర్ ప్రాబ్లం ఉంది అది వచ్చింది అనుకోండి అది దెబ్బ మీద దెబ్బ పడ్డట్టే కదా యూనో సో అందుకని అందుకని అప్పుడు లివర్ ఇన్సల్ట్ ఎక్కువ ఉంటుంది తర్వాత హెపటైటిస్ బి ఉంది హెపటైటిస్ బి ఏంది మన వాళ్ళు ఇవాళ రేపు డ్రగ్ల మీద పడ్డరు సెక్స్ అన్ప్రొటెక్టెడ్ సెక్స్ డ్రగ్స్ వీటి వల్ల హెపటైటిస్ బి సి వస్తుంది ఒకసారి హెపటైటిస్ బి సి వచ్చిందంటే అయిపోయాయి ఇట్ కెన్ కాజ్ క్రానిక్ లివర్ డిసీజ్ సో ఇట్లా సేమ్ టైం ఇట్లాంటి ఉన్న వాళ్ళు ఏమవుతారంటే మళ్ళా మందు తాగాలను ఇప్పుడు మందు వాళ్ళ తెలియదు నాకు హెపటైటిస్ బిసి ఏడు ఉందిలే అని ఎట్లా టెస్ట్ చేయండి ఎట్లా తెలుస్తుంది చెప్పండి పోయి మందు తాగుతారు మందు ఇప్పుడు హెపటైటిస్ బిసి ఉన్న వాళ్ళు మందు తాగలు అనుకోండి ఏమవుతుంది అయిపోయాయి మళ్ళా దెబ్బ మీద దెబ్బ పడ్డది కథం సో ఇవన్నీ హెపటైటిస్ డి ఉంది అది కూడా పడ్డది అనుకోండి హెపటైటిస్ బి అండ్ డి పడ్డది అంటే అది అదే పెద్ద డేంజర్ దాని మీద మందు తాగు సో మళ్ళా దెబ్బ మీద దెబ్బ అయిపోయి సో తర్వాత ప్రెగ్నెన్సీ ఉంది మన వాళ్ళకి లేడీస్ ప్రెగ్నెన్సీ పాపం యూనో ఈ మళ్ళా ఏముంది గిట్లనే హెపటైటిస్ అనేది ఉంటుంది అది కూడా హెపటైటిస్ ఎలా అనే ఇప్పుడు పోతారు చేయలు కడుపుకోరు షేక్ అందిస్తారు యూనో అండ్ లైక్ ఫుడ్ హైజీన్ యూనో ఇవన్నీ హోటళ్ళల్లో పోతాము యూనో ఈ మనం లోపల ఏమవుతుందో మనకేం తెలుసు యూనో మనం పోతాం కూర్చుంటాం తెస్తారు తింటాం But next episode, we'll definitely discuss only about hepatitis. So without any further delay, let's end the show. Thank you so much, Doctor, for tuning in. Thank you so much for the viewers for tuning in. You're watching Sakshi TV with me, Shivani Raj.